সালাম কালাম করো রে বো। আসসালামু আলাইকুম। আজকে আমরা শুটিংও আইছি দলছড়াত, নয়া একটা নাটক লইয়া। নাটকর নাম অইলো গিয়া দুষ খাইলে হুশ আরি যায়। কইবা দুষ খাইলে হুশ অয়, এখন এগু আরি যায়, তারা কিতা আরম্ভ করলা। বহুত মজার নাটক অইবো আশা করি। আপনারা নাটক দেখলে বুঝবা কিলা হুশ আরে বা কিতার লাগি আরে। আরিফ জান কও। আর নাটকটা খুব সুন্দর অইবো, আপনারা দেখবা বেশি করি। আর শেয়ার করবা, লাইক করবা, কমেন্ট করবা, সাবস্ক্রাইব তো করা আছে অলরেডি, করবা। আর কমেন্টর মাধ্যমে জানাইবা যে নাটকটা কিরকম অইছে। আর আপনারা সহযোগিতা করবা আমারে। তুমি কিতা ই পাটো, কুদ্দুস ভাই? কুদ্দুস ভাইর ফুড়ি বাগিয়া যায়। অ্যাডভান্স কইও না, নাটকর কথা আগে কইও না। ও কইলে বাদ দিতেন, তান ফুয়ার লগে বাগিয়া যায়। আর কইতাম না। আর আমরার আজকে নয়া একজন আইছইন অভিনেতা আমরার লগে, তাইন আপনে আসসালামু আলাইকুম, সাদউদ্দিন নাম আমার, চিনবা? আগে একটা নাটক, নাটকও এক দুইটা সিন। আগে এক নাটকো তাইন আমরার লগে কাম করছলা, আর আজকে আরেকবার আইছইন আরো একটা নাটকো। তো দেখবা, আশা করি ভালা অ্যাক্টিং করবা তাইন। আর তো আমরার নিয়াজ ভাই। হয়, তাইন তো আর আছইন, সব সময় থাকইন তাইন। সালামু আলাইকুম ভিউয়ার্স, আমরা আজকে আইছি ইখানো একটা নাটকর শুটিংও, খুব মজার নাটক। শুটিং শেষ অইলে আপনারা দেখতা পারবা সবে। শিক্ষণীয় একটা নাটক আছে। আরও আমরার আড়ুয়া, আড়ুয়া চাচা। ঠেঙ্গাচ্চা। পরে দেখবায়। কইলাও কিছু। না, কইতাম কিতা, তো দেখবায় আমারে একটু পরে, কোন সুরতে আই আপনাইনতর সামনে। তুমি কিছু কইতে? না, আমার আর কিছু কওয়ার নাই, আমি বহুত কইছি তান তানরে। আর আশা করি তো ভালাও আছইন তাইন তাইন, গতিকে তো আর আমার লগে আর মাতিতরা না। আর যদি ভালা থাকইন না, তে কমেন্টো জানাইবা, আমরা দেখাত যাইমু, চেষ্টা করমু। ঠিক আছে। সম্মানিত শ্রোতা মণ্ডলী, আমরার শুটিং অবশ্য শেষ অওয়ার পথে, এখন আইয়া আহাদ ভাইও ল্যান্ড করছইন, দেখউক্কা আপনারা। তো কিছু কও, এডিটর সাহেব। বহুত কষ্ট অইছে আজকে শুটিং করতে সময়, মেঘ আইছে বাক্কা কয়বার। তো সারা ক্লান্ত অইয়া বওয়াত, আরো একটা সিন রইছে। আরো একটা সিন রইছে আজকে, এখন আমরা করিলিমু, করিয়া নাটক কমপ্লিট দিলাইমু। কালকে আমরা আপলোড দেওয়ার চেষ্টা করমু যদি পারি। এখানে একটা টিফিনর প্রয়োজন, যদি আপনারা, আমরা আনছি না লগে, যদি থাকে কেউরর বাড়িতে লইয়া কথা কষ্ট করি। আচ্ছা। কারণ আপনারা তো আমরার লগে সব সময় আছইন সাহায্য করাত, কইছইন যে গো আহাদ, না কিতা কইন? আহাদ না কিতা কইন? শাইনিং ইউনিভার্সর ভাই একজনে আমরারে কইছইন, "গো আহাদ, গো আহাদ।" ও হিসাবে কইলাম। আরো বহুতে কইন, "আমরা আছি আপনারার পিছে।" তে আপনারা করিয়া যাউক্কা, আমরা আপনাইনতর লগে always with you কইছইন। তো যখন কইছইন, তে তো আমরার এখন একটা জিনিসর প্রয়োজন হিসাবে কইলাম আপনাইনতরে, যদি সম্ভব অয় লইয়া আউক্কা। আর আমরার তো শুটিং মোটামুটি শেষ অই গেছে। আর ইটা আজকে বেজান কষ্ট অইছে, বহুত জাগাত গেছি। মানে মেঘ বৃষ্টির দিন তো, মনে করইন চাই একদিনে শেষ করিলিতাম, গতটা 3 দিনে শেষ করছি। আর ইটা মোটামুটি একদিনেও শেষ অই যাইবো, মোটামুটি 35-40 মিনিটর বিনোদন আপনারারে দিলাম, দেখবা, আশা করি ভালা অইবো। ইনশাআল্লাহ। ওকে। ওকে। তো আজকের লাগি অতখান, নেক্সট আপডেট পরে দিমু ইনশাআল্লাহ।